พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 904.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการสถานี รายก๋านเสียงธรรมก่อนหลับต๋านำเสนอ หื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นประจ๋ำ ทุกเมื่อค่ำยามคืนของวันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ และวันพฤหัส โดยอาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน มากล่าวธรรมกถา เป๋นโอวาทธรรม มอบหื้อบรรดาญาติโยม ตี้เป๋นคุรุอุปัฏฐาก สันนิบาตตานเข้าวัดวาอาราม วัดวาอาวาส ตี้เฮาต้านตังหลายได้กระทำบำเพ็ญหื้อเป๋นไป ต๋ามโอกาสจังหวะเวลา 84,000 พระธรรมขันธ์ เฮาก็รังสรรค์เลือกสรรเอาสิ่งตี้เป๋นประโยชน์ ตี้เป๋นมงคล ในก๋านตี้จะดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับ เมื่อค่ำยามแลงของวันนี้ก็เป๋นวันพฤหัสบดี ขณะนี้ฟ้าฝนก็ก่ำลังเทลงมาอย่างหนัก อย่างหนักเลยแหละ แถววัดจ๊างก๊ำนี่นะ ก่ำลังลงมาแล้วเมื่อแลงนี่นะ ตั้งแต่ 6 โมงเกิ่งมา โอ้โห ก็ถือว่าหนักหนาสากัดเหมือนกั๋น หนักหนาสากั๋นเหมือนกั๋นเน่อ ก็บ่เป๋นหยังญาติโยม มันบ่มีลมเนาะ มันเป๋นฝนก็ยังดีอยู่ ยังดีกว่ามันเป๋นลมเป๋นอะหยังบั้งบั้งเบ้งเบ้งนะ ก็เป๋นส่วนตี้ทำหื้อเกิดความร่มเย็น ชุ่มเนื้อเย็นใจ๋เนาะ เย็นสบาย วันนี้จะน้อมนำเอาพระธรรมเตสนา นิพพานสูตรมาเตสน์มาเตสนา บรรดาญาติโยมได้ยินได้ฟัง ซึ่งโยมแม่ครูกัลยา สุนินหงษ์ เป๋นเจ้าภาพเจ้าศรัทธาเจ้ากั๋นเนาะ ตั้งอกตั้งใจ๋ฟัง น้อมนำไปหาป้อหาแม่หาปี้หาน้อง ผู้มีอุปการะคุณตังหลายในทิศตังสี่ เมื่อได้ยินได้ฟังน้ำธรรมกำสอนเหล่านี้แล้ว ก็คงจะได้เอามอบถวาย แผ่เป๋นพระคุณ เป๋นอุปการะคุณกับป้อกับแม่กับปี้กับน้องเนาะ เจ้ากรรมนายเวร เจ้าเก๋ณฑ์จะต๋า สัมภเวสี ป้อเกิดแม่เกิด ตี้มีพระคุณกับตั๋วต๋นเฮาทุกคนทุกท่าน ทั้งนี้ทั้งนั้นก็เป๋นส่วนนึ่ง ตี้นำปาหื้อบรรดาญาติโยมได้เข้าใจ๋ นำไปเป๋นข้อพินิจพิจารณา เมื่อพร้อมแล้วก็จะได้ปาญาติโยมกราบพระไหว้พระเป๋นลำดับเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต ส สาวกสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ อย่าไปสะดุดทองคำ กราบพระธรรม อย่าไปดูถูกใบลาน กราบพระสงฆ์ อย่าไปหลงลูกจาวบ้าน หื้อเข้าหาอรรถหาธรรม น้อมนำต๋นตั๋ว หื้อธรรมะเป๋นประทีปธรรมในก๋านดำเนินชีวิต หื้อถูกต้องถ่องแท้ ต่อไปก็ตั้งอกตั้งใจ๋ สมาทานขันแก้วห้าโกฏฐาก เป๋นลำดับไปเน่อ โย สันนิสินโน วะระโพธิมูเล มาลัง สะเสนัง มะหันติง วิจโย สัมโพธิ มากัญจิง วะ อนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อริยปัตโต จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโรตุ ตัสโส นโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะระปะหิโน เนเกหิ เนเก คุเนหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวกัง นะมามิ กัมมัฏฐานัง นิพพานาธิกะมุปปายัง นะมามิ กัมมัฏฐานะทายกาจริยัง นิพพานะมะกุเทสกัง อัจจยัง อัจจยโต อัจจโยโน ภันเต อัจจกะมา ยะถาพลัง ยะถามูฬหัง ยะถากุสลัง เยมะยัง พุทธะธัมมะสังฆะกัมมัฏฐานะทายกาจริยาสังฆะเตสุ ปัญจรัตเนสุ อตีเตวะ ปัจจุปปันเนวะ อวิวายะทิวาระโหวะ กาเยนะวะ วาจายะวะ มะนะสา วะ ปะมาทังวะ อะกาละวังวะ อะกาสิมาทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจยัง อัจจยโต ปะฏิคคัณหันตุ ขะมันตุ อายะติง สังวะระยามะ อายะติง สังวะริสามะ นะ ปุเนวัง ปะฏิกะริสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภาปูจา ระเหปูจายะโต พุทเทยะทิวา สาวะเก ปะปัญจะสะมะติกันเต ติเน โสกะปะริเทเวเต ตาทิเส ปูจายะโต นิพพุเต อะคุโต ภะเยนะ สักกา ปุญญะสังขาตุง อิเมตา มาภิเกนะจิ อิมินา อะคิตุปะ บุปผาราชา ปูจากะระวะ กัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพะมหาเสยาวาน อุปัชชะโต ปุทโธ เมตตโย เทวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ ขะมามหาเส นิพพานะปัจจโย โหตุโน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni samādiyāmi. Imāni pañca sikkhāpadāni samādiyāmi. Imāni pañca sikkhāpadāni samādiyāmi. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. เอาละ ญาติโยม ต่อไปก็ฟังพระธรรมเทศนาเนอะ เรื่องนิพพานสูตร อุทิศหาป้อหาแม่หาปี้หาน้อง เปื้อนพ้องสหาย มีกุศลเจตนา ศรัทธาใค่กิ๋นใค่ตาน ใค่เป๋นเจ้าภาพ ขันข้าวอุทิศหาป้อหาแม่ ป้อเกิดแม่เกิด ขกูลมูลเจื้อ ขกูลมูลจาติ เจ็ดเจ้นตระกูลเป๋นเก๊า เก้าเจ้นตระกูลเป๋นแดน แสนเจ้นตระกูลเป๋นขนาด ป้อเกิดแม่เกิด กุ๊กกิ๊กกุ๊กก๊ก อะหยังก็แล้วแต่ คนเกยร่วมกิจก๋านงานเพื่อสังคมชาติประเทศ พระพุทธศาสนา เกยผิดเถียง เกยเป๋นคู่กรณี เกยฟ้องหย่า เกยฟ้องเปิ้นอันนั้นอันนี้ก็แล้วแต่ เกยปัดลูกคุยกั๋นพ่องอะหยังพ่องนี่นะ เกิดเขาล้มหายต๋ายจาก เฮาก็บ่ได้อโหสิกรรม กั๋วเป๋นเวรเป๋นกรรม กึ๊ดเถิงส่วนดีของเขา หรือเกยเป๋นคู่เรียงเคียงหมอน คู่นอนคอนข้างเนาะ เกยต๋ายจากกั๋น พลัดพรากจากกั๋น หย่าร้างกั๋นไปแล้ว ปรากฏว่าเขาเถิงแก่ชีวิต เฮาก็ตานขันข้าวหาไป วัดจ๊างก๊ำจึงตั้งบ่องบุญก๋องกุศลว่า ขันข้าวขันละ 50 บาท 100 ขัน ก็ต๋ามเจตนา อันนี้เป๋นส่วนตี้นึ่ง ขันข้าวชุดตี้สอง ขันละ 30 บาท ก็ 100 ขัน เปื้อจะได้เอามาเป๋นปาทยัง เอาจะเป๋นปัจจัยในก๋านค้ำจูปู๋จา บูรณะ หรือใจ๊จ่ายในวัดในวา ส่วนนึ่งเอาไปฮอมวัดพระธาตุ ส่วนตี้สองเอาไปฮอมวัดพระพุทธบาทตากผ้า วันตี้ 22 ตี้จะเถิงนี้ แล้วก็ตี้วัดจ๊างก๊ำก็จะตานสังฆา บุรพชนคนดีตังหลาย ถวายพระถวายเณรเจ็ดสังตวยกั๋น ตุ๊เจ้าหกเณรต๋น ซึ่งก็เป๋นหน่อเนื้อเจื้อไข ศาสนสักยบุตร พุทธชิโนรส ก๊ำจูปู๋จาวรพระพุทธศาสนา ณ วัดจ๊างก๊ำ ก็จะตั้งไว้เจ็ดต้น เจ็ดต้น ต้นละ 350 บาทขึ้นไป ก็เอาปัจจัยตี้ญาติโยมฮอมกิ๋นฮอมตานมานี่แหละ ก็หมายมีแม่ครูกัลยา สุนินหงษ์ เป๋น ป๋นต้นเป๋นประธานหื้อจ๋ำนวน 4,000 เนาะ เปิ้นฮอมมาทีหลังแหม 1,000 บาท ก็ขออนุโมทนาเนาะ ตังนี้ตังนั้นใค่กิ๋นใค่ตานตวยก็แจ้งความประสงค์ได้ เอาละ ต่อนี้ไปก็ตั้งใจ๋ฟังพระธรรมเตสนา อาราธนาธรรมก่อนเนาะ นิพพานัง เยนะ กะลัง รัมมัง เยนะ กะลัง ไสยัง บัณฑิโต สัง ตัง โน มะกัง อุตติสสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ ตั้งใจ๋ฟังพระธรรมเตสนาเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม อัตถะโข สาวัตถิยัง วาสิโน มะนุสสา สะคะกามิโน โหนตุ สาธะโว ดูราสะปุริสะตังหลาย ตึงญิงตึงจายละลามแล้ว แถวเฝ้าอันฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อก๋านศึกษาพระพุทธศาสนาแห่งวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตตาปารมีธรรมต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้าน ผอ. ต้าน จร. เจ้าอาวาสวัดสะอันฝายหินตี้นั้นนา เสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท น้อมนำเอารายก๋านนี้มาเตสน์มาเตสนาธรรม นิพพานสูตร เพื่อเป๋นทักษิณานุปทาน ปัจโจปการกิจ อุทิศเป๋นกราปนา เถิงอดีตเจ้าอาวาส อดีตผู้ใหญ่บ้าน อดีตกำนัน อดีตป้อแคว่น อดีตนายอำเภอ ผู้ว่า รัฐมนตรี นายกรัฐมนตรี ตลอดจ๋นพระบรมวงศานุวงศ์ จุองค์จุคน จุต้าน จุใหญ่น้อยจายญิง เจ็ดเจ้นตระกูลเป๋นเก๊า เก้าเจ้นตระกูลเป๋นแดน แสนเจ้นตระกูลเป๋นขนาด วาระโอกาสมงคลดีถี่ เดือน 12 เป็ง ปื๊นบ้านล้านนา หมู่เฮาเหล่าเจ้าข้า ก็กิ๋นก็ตาน ทำบุญตานขันข้าว ตานสังฆทาน อุทิศเป๋นอาหารบิณฑบาต โอกาสจังหวะและเวลา เดือน 12 เหนือขึ้น 1 ค่ำ จ๋นกระทั่งเถิงเดือน 12 แฮม 14 15 ค่ำ ของเฮาเหล่าเจ้าข้า โบราณบัณฑิตต้านลิขิตไว้เป๋นกำสอน หื้อสอนจิตสอนใจ๋เอาไว้ว่า เจียงใหม่เปิ้นว่าใจ๋บุญ ละปูนเปิ้นว่าใจ๋ดี ลำปางใจ๋กว้างเหลือตี้ อู้ม่วนจะดีคือตี้เจียงฮาย จุ่มเย็นคือแม่ฮ่องสอน อ่อนน้อมคือคนพะเยา เมืองแป้บ่ฮอมบ่เก่า เมืองน่านบ่เบา สุภาพสตรีงามนักแก่ ทำบุญหยาดน้ำกิ๋นตานหลวงหลาย จักได้สบายเกิดสุขไปหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน หมู่เฮาเหล่าเจ้าข้า บางวัดบางวาก็ตานสัง บางวัดบางวาก็ตานขันข้าว บางวัดบางวาก็กิ๋นสลาก ต๋ามโอกาสจังหวะสมัยกาลต๋ามลำดับไป อิตังสุตตัง อันว่าสูตรอันนี้จื้อว่านิพพานสูตร อันมหาเถระเจ้าหากได้สดับฮับฟัง คือพระมหาอานันทเถระเจ้า ฮับฟังจากมุขทวารข้าอู่แก้วแห่งต๋นผ่านแผ้ว สรีสัพพัญญู ต๋นเป๋นครูแก่โลกตังสาม มาสำแดงแก่มหากัสสปะเถระเจ้าเมื่อเข้าสู่ประชุมจุมนุมสังคายนาธรรมวันนั้นว่า ภันเต ภะคะวา ข้าแด่มหากัสสปะเถระเจ้า อันเป๋นพระเจื้องเงาโพธิญาณ เมื่อยังทรมานอยู่ป่าเจตวัน โผดปัณสัตว์สี่หมู่ในตี้อยู่ ท่ามกลางทรงว่าดังนี้นา สีลัง นามา กัตตปัง สีลัง นามา รักขิตัง เมตตา กรุณา มุตุตา อุเบกขา นามา กัตตปันติ ภิกขุตังหลาย ปุญญัง นามะ จื้อ อันว่าบุญตังหลาย บัณฑิเตนะ อันผู้มีผญาหากเปิงกระตำแต๊แล สีลัง อันว่าศีลนี้นา ผู้มีผญาเปิงฮักษา หื้อมั่นหื้อคงแต๊แล อันว่าเมตตากรุณามุทิตา อุเบกขา ผู้มีผญาเปิงจ๋ำเริญภาวนาแต๊แล ภิกขุตังหลาย ตนเป๋นสายอริยเจ้า เจื้อนักปราชญ์สัพพัญญู เหตุดังลือพระตถาคตะกล่าวว่า หื้อตานฮักษาศีลและเจริญจิตภาวนา อัญจาหิ ก็มีโดยแต๊แล สัตตานามา จื้อ อันว่าสัตว์ตังหลายในโลกย่อมวิปโยคแปรผวน สัตว์ตังมวลตี้มาบังเกิดเอาก๋ำเนิดในสงสาร บ่สุขสำราญมั่นเตี้ยง ฮู้ความเหี่ยงเปปัง แม้นจักมีพละก๋ำลังเปียงดั่งจ๊าง แม้นมีสัมปติแนบข้างมากพวงหลวงหลาย ก็ยังจักต๋ายบ่เว้น บ่มีจองหลีกเว้นแห่งตางต๋าย นามะรูปัง รูปกายาแห่งเฮาต้านตังหลายนี้ไส้ ก็ยังจักต๋ายวันนึ่ง บ่สงสัยความต๋ายนี้นา หากขับไปใจ๊ใจ๋ อุปมาไว้ดั่งจ๊างฆ่าคน พระเศรษฐีก็แสวงหาคนและสัตว์เปื้อจักฆ่าหื้อต๋ายนั้นแล เหตุว่าวัยยาแห่งสัตว์และคนตังหลายนี้นา ป้อยจักกลับคืนมาเหมือนมีวัยยาหนุ่มแน่นดั่งเก่าก็หาบ่ได้ จะเทียมเปรียบไว้อุปมาเหมือนดั่งพระสุริยา คือพระอาทิตย์ขึ้นหนวันออก ขัดเคี้ยวรอบไปสู่หนวันตก ใจ๋ใจ๋นั้นนา ประก๋านนึ่ง อายุแห่งสัตว์ตังหลายนี้นา หาประมาณบ่ได้ พ่องก็อายุสั้น พ่องก็อายุยืนยาว ลางคราวได้ 4 ซ่า 5 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี บางคนก็เหมือนดั่งฟ้าแมบยามเดียวก็มี ความต๋ายบ่มีใผอาจห้ามได้ แม้นแม่องค์พระเงาไท้สัพพัญญู ตนเป๋นครูม้างกิเลส ดั่งพระปัจเจกะอรหันตา เตจะฤทธี อานุภาพยิ่งกว่าอินทร์พรหมยมราชราชา ยังดับขันธาเมียนจาติ บ่อาจหลีกได้เยื่องความต๋าย แม้นเป๋นเต๊าพญามหากษัตริย์สะควาย เศรษฐีสัมปติมากกองก่อ ริพลแสนต่อหลวงหลาย บ่อาจจักแลกซื้อความต๋ายไว้ได้ เต้าวราตุ้มตอดไว้ เป๋นสถานมัจจุราชา อาจหาญแก่นกล้า มันบ่เล็งหน้าแห่งคนใดนั้นแล ประก๋านนึ่ง นั้นนา ใผบ่อาจกฎหมายฮู้ได้ยังปี๋เดือนวัน แม่ยามต๋าย เต้ามีแต่องค์พระมุนีนายสัพพะสัมพุทธเจ้า อริยสงฆ์โคตรเก๊าเงาอรหันตา เหตุนี้นา ผู้มีผญาพิจารณาหื้อถี่ ฮู้แจ้งตี้เป๋นแก่นเป๋นสาร หื้อสละเข้าของเตตาน เปื้อตัดมัจเฉรธรรม กำตะนีอันจักเป๋นตี้อุปถัมภ์ เป๋นปาทะยัง เข้าห่อเป๋นเสบียงต่อมหาเนรปาน ไปตังหน้าขงขวายหาปัจจัยตังสี่ หื้อแม่นตี้กองธรรม อย่าโลภงำนำมาจกจ่าย อย่าฆ่าสัตว์ตัดจีวิตง่าย เมื่อตูนตานตกแต่งหื้อดีงาม ผาณีตต๋ามจรีตกองธรรมนั้นเตอ ภิกขุเหย พระตถาคตะตรัสฮู้แล้วจึงนำมายังตานกถา เตรียมเปรียบไว้หื้อต้านตังหลายได้สดับฮับฟังว่า ยังมีเมืองนึ่งสุขเกษมยิ่งนัก ย่อมเป๋นตี้พักอาศัยแห่งบัณฑิตาผู้มีปัญญาใสสะอาด คือนักปราชญ์มากมวลมี เป๋นตี้สุขีเตี้ยงเต๊า คือบ่มีวันแก่เฒ่าและต๋าย เต้าว่าหนตางตี้จักโกนหมายไปสู่ เป๋นตี้อยู่ฮ้ายอยู่ เป๋นตี้อยู่แห่งสัตว์ร้ายอยู่อาศัย เป๋นต้นว่าราชสีห์ หมาใน เสือโคร่ง เสือเหลือง ฮ้องส่งเสียงคงควาย และจ๊างหลาย และผีป่าเนื้อรา ไร้ราต๋ามตางไต่ แม้นปุคคละผู้ใด มาใค่ไปหื้อฮอด หื้อมีปัญญาฮู้จอด มั่นคงอยู่กับตน อันนึ่งเป๋นหนตางไก๋ ไปก็ยาก ย่อมมีเข้าของมากลวงหลาย อันจักเป๋นเสบียงตางไป ไปหน้าก็จึงจักป๊นป่าคือญาติกว้างไก๋นั้นแล อันว่าเข้าของเงินคำใสก็ตถาคตะว่า หื้อเอาไปนั้นบ่ใจ้ของแต๊ คือหากได้อานิสงส์บุญตานอันชอบประกอบโดยศีลธรรมภาวนากรรม และเอาแก้วตังสามเป๋นตี้จั้งบทน้ำเปิงนั้นว่า พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ ดังนี้ไปเตอ ผู้บ่เอาแก้วตังสามเป๋นสรณะตี้เปิง ก็บ่อาจจักข้ามตางไก๋ย่านกว้าง คือว่าบ่อาจจักข้ามวัฏสงสารนั้นแล ภิกขุตังหลาย ตี้พระตถาคตะกล่าวว่า หื้อเอาข้าวน้ำโภชนะอาหาร และเครื่องอาวุธไปกับตน ขี่ม้ากาจาใน ไปปันฮอด จักได้จุจอดลอดเถิงทองนั้นนา เป๋นตำนอง เตียมแตกไว้ตี้แต๊ ก็ได้อานิสงส์แห่งของตานกับดังอานิสงส์ศีล 5 ศีล 10 ศีล 8 ศีล 10 แขวดเตียมไป ตี้ว่าเอาดาบสะหลีกัญไชย ด้ามแก้วสีเถียรไปกับตนตี้แต๊ คือได้อานิสงส์ภาวนาพรหมวิหาระตังสี่นั้นแล ก๋านภาวนาพรหมวิหารมีอานิสงส์ 10 ประก๋าน ต๋ามดังพระชินมารเตสนาไว้ว่า สุขัง สุปฏิ ดังนี้เป๋นต้น อัฏฐกถานี้นา อานิสงส์จี้จะไขว่า ปุคคละผู้ใดเอาเมตต๋าไปเป๋นตี้เปิง จ๋ำเริญธรรมจุคืนวันบ่ขาด ยามหลับก็หากเป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจื้น บ่ฝันหันฮ้าย ตื่นตระหนกตกใจ๋ แม่นไปตางใด ก็มีผู้หุมฮักใค่ ฝูงวิสาทฮ้อยใหญ่ ปิยาแปงเตวดาเตียมแปงแวดเฝ้า พยาไฟยาพิษและหอกดาบนั้นเล่าบ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิ ได้เร็วด่วน ใบหน้างามล้วนแลบ ผ่องผิวใส สติบ่หลงไหล เมื่อกระตำกาละมรณาต กันสมปานยังบ่อาจเถิงมรรคผละผล ย่อมมีจั๊นพรหมเป๋นตี้บังเกิด อันนี้เป๋นอานิสงส์ล้ำเลิศแห่งเมตต๋า 11 ข้อ กล่าวอันย่อพอเป๋นตี้เข้าใจ๋ความนี้แล ประก๋านนึ่งเล่า คนตังหลายมีอยู่สามจ๋ำพวก จ๋ำพวกนึ่งนั้นนา มีโตสามานะ มานะใส่ใหญ่ว่าจักกระตำบุญเฉพาะส่วนตางตาน จ๋ำพวกนึ่งมีแต่โลภะ มัจเฉรธรรมกำตระหนี่ หุมหี่ไว้บ่หื้อเตตาน ว่าจักฮักษาแต่ศีลสิกขาบาล ศีล 5 ศีล 8 จ๋ำพวกนึ่งนั้นบ่โกดแขวดภาวนา บ่ใจ๊ปัญญารำเปิงสังขารตั๋วเก่าเต้า มีแต่หื้อตาน และฮักษาศีลก็บ่หันความจริงแจ้งจอด ป้อยโมหะครอบบังใจ๋ คนสามจ๋ำพวกนี้นา พวกใดจักรอดนิพพานนั้นจา โย ตานัง เตติ สีลัง รักขติ ปุคคละผู้มีแต่หื้อตาน บ่ฮักษาศีลดังอั้น ปุคคละผู้นั้นเกิดมาจาติหน้า เข้าของสัมปติ จ๊างม้ามากมวล มีแต่หาราศี รูปเร้างามบ่ได้ ซ้ำเป๋นตี้ไร้ตังก๋ำลัง และปัญญาบ่อาจจักข้ามดงหนาป่ากว้าง คือบ่อาจข้ามวัฏสงสาร อันว่าปุคคละผู้ฮักษาศีลอย่างเดียว บ่ฮู้ตี้หื้อตานและภาวนา กันเขาต๋าย เกิดมาจาติหน้าก็จักมีรูปสง่าเลิศเร้างาม แต่หาก๋ำลัง และสัมปติจักจ่ายกิ๋นบ่ได้ เหมือนบ่มีเสบียง เข้าห่อไว้เมื่อเตียวตาง ก็บ่อาจจักข้ามดงด่านย่านกว้าง คือว่าบ่อาจจักข้ามโอฆะวัฏสงสารนั้นแล ปุคคละผู้หื้อตาน ฮักษาศีลเต้าบ่ได้ภาวนา กันเขาเกิดมาจาติหน้าก็บ่ตกถอยจ๊า สัมปติมั่งมูลมี รูปกายาก็งามดีใสสะอาด เต้าไร้ขาดตางปัญญา บ่มีผญาแจ้งจอด บ่แสงแจ้งรอดตางธรรม บ่ฮู้ตางกรรมอันเป๋นบุญเป๋นบาป เหมือนดังผู้มีก๋ำลัง และหาเข้า มีก๋ำลังและเข้าของอันมาก เต้ามีต๋าตังสองหากบอด ก็บ่อาจจักทองรอดเวียงแก้วยอด เนรปานแลนา ภิกขุตังหลายเหย ปุคคละญิงจายผู้มีผญาปรารถนา ใค่เถิงสุขอันนี้นา ในเมืองคนและเมืองฟ้า ตราบเถิงฝั่งก้ำหน้าและเวียงแก้ว เนรปาน หื้อปากั๋นประกอบไปด้วยธรรมประก๋าน ธรรมห้าประก๋าน คือมีศรัทธา ความเจื้อ ความเลื่อมใสเป๋นข้อเก๊า เจื้อในคุณแก้วเจ้าสามประก๋าน สีลัง ฮักษาศีล อันเป๋นกองกดแขวด ศีลห้าศีลแปด ต๋ามตำนองสุตตะ หมั่นสดับฮับฟังกำสอนของนักปราชญ์เจ้าตี้ได้สอนกั๋นมาเป๋นลำดับลำดา นำมาพิจารณา ใค่ควรหื้อถี่แจ้ง ปฏิบัติต๋ามไปหื้อถูกต้อง มากกว่าถูกใจ๋ อันใดบ่เดือดฮ้อนแก่ต๋น อันใดบ่เดือดร้อนแก่เกหสถาน อันใดบ่เดือดร้อนแก่กู้ข้าง อันนั้นแล เป๋นกำสอนแห่งพระทศพลต๋นวิเศษ เป๋นธรรมตัดกิเลสความโลภโกรธหลง ราคะตัณหานี้นา อันนึ่งนั้นนา พิจารณาหื้อได้บริจาคเข้าของ สัมปติน้อยมากต๋ามก๋ำลัง เปื้อมัด เมื่อตัดมัจเฉรธรรมกำตระหนี่อันจั้งหุมหีไว้ บ่หื้อจกจ่ายเตตาน ข้อนึ่งนั้นนา ปัญญางามดวงผาเสริฐ จักหื้อบังเกิดหนตาง หื้อหันแจ้งในสังขารแทงตลอด จักเถิงวิมุตติยอด เวียงแก้วอันเป๋นตี้สุขเสถียรเตี้ยงเต๊า อันบ่ฮู้แก่เฒ่า และตางต๋ายนั้นแล ประก๋านนึ่ง ผู้จักฮักษาศีล หื้อได้ฮู้หันจริงแบบเบา อันเป๋นเก๊าแห่งมูลศีล เกิ่งจักมั่นคงบ่ไหลหลาก ต๋ามดังพระพุทธเจ้าหากเตสนาว่า มูลแห่งศีลนี้นา มีอยู่ห้าประก๋าน หิริ ความละอายต่อบาป โอตตัปปะ สะดุ้งขยาดเก๋งกลัวกำมืดมัวตางบาป ขันติ อดทนต่อกำร้ายหยาบคาย ผรุสวาจา อดทนต่อสัตว์นานาตี้มาตอม มาสับมาตอดตอมไต่ อันนึ่งมีเมตต๋า ฮักใค่ปิงแปงกรุณาสอดแสวง ต่อสัตว์ตี้ทรมานลำบาก ปลดป่อยหื้อป๊นจากตุ๊กขัง มุตุ กรุณายังสัตว์ตังหลาย น้อยใหญ่แปงใจ๋ใฝ่จมบาน ผู้ใดมีศีลธรรมห้าประก๋าน ศีลก็จักมีฮากเหง้า มั่นเตี้ยง บ่ค่อนเหวี่ยงไหวเฟือน ศีลก็จ๋ำเริญแก่ผู้นั้นแล ภิกขุตังหลาย ปุคคละผู้บ่ฮู้ลักษณะแห่งก๋านตาน ก๋านฮักษาศีลและภาวนาเปิ้นตาน ก็นับตานไปบ่ขาด ลางเตื้อก็บ่อาจจักได้เถิงสุขแต๊ดีหลี เป๋นดั่งมหาเศรษฐี ผัวเมียมีเข้าของ 18 โกฏิ นับเป๋นโจคมั่งมูลมี ได้กระตำกรรมบ่ดีเมื่อยามหนุ่ม นางผู้เมียนั้นได้ใจ๋ขุ่นโดยราคะตัณหา ได้กระตำกาเมสุมิจฉาจารกับจายผู้อื่น จายผู้นั้นนามีใจ๋บ่ ใจ๋ผู้เป๋นผัวนั้นนา มีใจ๋บ่จื้นตังธรรม โลภะงบครอบงำเอา ฝอยเงินคำกับคนอื่นตี้ก๊าขายกับตั๋ว อันนึ่งก็ได้ขาดเมตต๋า ฆ่านกแก้วน้อย เอาเลือดนกน้อยผสมยากั๋นสองขา จุติมรณาเมี้ยนจาติ ก็ได้เสวยวิบาก เป๋นเปตวิสัย หาเสื้อผ้า นุ่งครัวใบมา ฟอกกายาและอาหาร อันใดมาบริโภคก็บ่ได้ เต้ามีแต่ลูกสองญิง ไว้สืบตระกูลแตนเฮือน เถิงลาค่ำจุเจือน มารอด ป้อแม่ก็มาบอกหื้อลูกตังสอง อันต๋นได้ทรงกองวิบากว่าอดกั้นอดอยากอาหารและบ่มีเสื้อผ้าอาศัย อยู่ในสุสานป่าจ๊า บ่มีเสื้อบ่มีผ้าปอกกายา ขอหื้อสองธิดาของป้อแม่ หื้อตานอุทิศแผ่ไปพ่องเต๊อะ ตี้นั้นข้าตังสองปี้น้องก็มาจกจ่ายเข้าของเป๋นตานไปใจ๋ใจ๋ ยังว่าบ่ได้ฮับส่วนบุญตาน นางกุมารีปี้น้องตังสองก็ปากั๋นละจากห้องเกหา ก็ปากั๋นไปไหว้สาถามพระพุทธเจ้า ถามวิบากแห่งป้อตังสอง ป้อแม่ตังสอง ตี้นั้นสัพพัญญูฮู้แจ้ง ทรัตถรองอดีตจาติ ก็มาเตสนาไขวิบากแห่งเศรษฐีหื้อแก่นางกุมารีปี้น้องเป๋นดังกล่าวแล้วแต่ห้องปายหลังนั้นแล แล้วก็เตสนาธรรมอันจักหื้อป๊นจากกรรมวิบาก แก่กุมารีตังสองว่า หื้อไปหาผู้จบทองแต้มเขียนธรรมนิพพานสูตรเป๋นตาน แล้วอุทิศบุญสารไปหาป้อแม่ ก็จักป๊นจากเปตวิสัยจะแล รุ่งขึ้นวันตะวันลุนมาฮอด นางตังสองก็ได้ประกอบหาวัตถุปทานปัจจัยไตยวัตถุตาน พร้อมธรรมนิพพานสูตร อุทิศส่วนบุญตานไปหาปิตามารดาผู้เป๋นเปรต ก็ลวดได้ป๊นจากห้องเขตอบาย กลับก๋ายไปบังเกิดจั๊นฟ้าเลิศเมืองสรวงสวรรค์ มีวิมานคำสูงได้ 60 โยชน์ กณะกนาเสวยสัมปัตติทิพย์โสตาวติงสา ปายลุนเตวบุตรเตวดาตังสองป้อแม่มีใจ๋แผ่ยินดีกึ๊ดเถิงนางกุมารีตังสองปี้น้อง ก็จึงคลาจากห้องเมืองบนลงมาสู่เมืองคนมนุษย์โลก เพื่อจักปั๋นโจคอวยปอน แนะนำสั่งสอนลูกกำพร้าหื้อได้ตังนา อยู่กองธรรมว่า ดูราลูกฮักตังสองเหย แลกแต่นี้ไปเมื่อปายนา ลูกกำพร้าอย่าได้ผมาทลาสาใจ๋ หื้อเอาคุณพระติไตรรัตนะผันแผ้วเป๋นสรณะตี้จั้ง ว่าพุทธังขอ ธัมมัง สังฆัง สรณัง คัจฉามิ เถิงพระพุทธพระธรรมพระเจ้า เปิ้งพระพุทธพระธรรมพระสงฆ์เป๋นตี้เปิ้ง หื้อมันได้นบน้อมไหว้จุคืนวัน บุญกิริยาวัตถุสามอันก็อย่าได้วางป่อยใจ๋ใส่ก้อยเปียนไป ตานะไมยหื้อตานวัตถุปัจจัยตังสี่แก่สมณะเจ้ามีศีล สีลัง หื้อฮักษาศีลใสสะอาด ศีลห้าศีลแปดอย่าหื้อคลาดคลาเสียจากตน ภาวนัง หื้อหมั่นฮู้ดูสภาวะในอิริยาบถตังสี่ ยืนเดินนั่งนอน ภาวนา สมถกรรมฐานและวิปัสสนาญาณ ไปใจ๋ใจ๋ จ๋ำจื้อไว้ในมโนทวาร คารวะยำเยงครูบาอาจ๋ารย์ คนเฒ่าคนแก่ ขะกูลป้อขะกูลแม่ เจ็ดเจ้นตระกูลเป๋นเก๊า เก้าเจ้นตระกูลเป๋นแดน แสนเจ้นตระกูลเป๋นนา เป๋นนาขนาดบ้านาอาตายาย ตั้งแต่แรกนี้ไปหื้อสองเจ้ามีอายุยืนยาว เตี้ยงเต๊า 120 ขวบเป๋นแดนแด่เต๊อะ เมื่อหื้อมังคละปอนแก่ลูกตังสองแล้ว ก็เสด็จไปสู่จั๊นฟ้าแก้วตาวติงสาวันนั้นแล อันว่านางกุมารีตังสองกันฮับเอาปอนกำสอนกำสั่งของป้อและแม่ ก็มาตังนาแต่กระทำบุญ หื้อตานฮักษาศีลฟังธรรมต๋ามกำป้อแม่สั่งไว้ ตราบจ๋นได้เสี้ยงอายุจากคน ก็เอาต๋นเมือเกิดจั๊นฟ้าเลิศตาวติงสา จุติไปมาในวัฏสงสารหลายจาติ สมปานมากมูลมี บัดนี้ก็ได้มาเป๋นนางอุมาตันตีงามสมสอด ได้มาเป๋นแก้วยอดภิกขุณี กาละบัดนี้แล ปันดั่งนางผู้น้องเววน อยู่ในห้องเมืองฟ้าและเมืองคน สมภารต๋นแก้วแก่ ก็ได้เถิงแก่อรหันตี ได้มาเกิดเป๋นนางอุบลวรรณาเถรีเลิศแล้ว เป๋นสาวิกาแก้วแห่งพระตถาคตะกาลบัดนี้แล ตุมเห ภวันตา ต้านตังหลาย ผู้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า เนื่องในเทศกาลงานทำบุญปุพพเปตพลีจากวัดจ๊างก๊ำ รายก๋านนี้นา น้อมนำเอาธรรมเตสนานิพพานสูตร มาแสดงหื้อต้านตังหลายได้สดับฮับฟัง นิพพานสุตตัง ยังนิพพานสูตร ดวงผาเสริฐ เพื่อหื้อบังเกิดศรัทธา ประดับสติปัญญา ฮู้รอดปฏิบัติชอบต๋ามธรรม ก็จักเป๋นพลกรรมไปปายหน้า จักเป๋นหนตางไปสู่จั๊นฟ้าและเนรปาน บ่เต้าแต่นั้น แม้นว่าอุปาสกะอุปาสิกา ต้านผู้เจริญด้วยศรัทธา สิ่งก็เกิดแก่เจ็บต๋าย ว่าแม้นว่าสัมพันธวงศา ป้อแม่ญาติโกโหติกา บุคคละหญิงจายผู้ใดได้อนิจจต๋าย ไปวางจิตใจ๋บ่จั้ง ลงคล้องค้างในจตุรอบาย ต๋ายเป๋นผีและเปรต ทุกขเวทเวทนา อยู่ต๋ามคูหาเถื่อนถ้ำแม่น้ำว่าหมู่นาที ฝูงลูกฝูงหลานมีศรัทธาใจ๋เจื้อ ได้มาสร้างเผื่อแผ่ตานธรรมนิพพานสูตรไปหา ก็จะได้เป๋นเหตุหื้อป๊นจากเขตอบาย เป๋นดั่งมหาเศรษฐีสองผัวเมียนั้นแล เตสนาวสาเน สาธิกา ธรรมเตสนา ปะหูโสตาปฏิภารา ตีนิปาปุนิงสุ ในเมื่อแล้วธรรมเตสนา นิพพานสูตรดวงผาเสริฐหื้อบังเกิด ยังผละผลแก่บริษัทสมาคม ตังสี่หมู่อันอยู่เฝ้าฟังธรรม ตังบ้านตังจอง ตังหอตังเฮือนใก้ไก๋ วิทยุ 104.50 วัดฝายหินแห่งนั้น และต้านตังหลายฟังเฟซบุ๊กไลฟ์สด ก็หื้อได้เถิงธรรมอรหันตาธรรมวิเศษ มีประเภทว่า โสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋นอันได้กตาธิการมาแต่ก่อนก็มีวันนั้นแล นิพพานาสุตตัง นิฏฐิตัง ขีญาสังวัณณนา วิเศษจะห้องเหตุธรรมเตสนา นิพพานาสูตรดวงผาเสริฐ ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล เอาละ ญาติโยมสาธุชน ท่านผู้เจริญด้วยตานศีลภาวนา ผู้เจริญด้วยศรัทธายิ่งแล้ว ได้ฟังน้ำฟังธรรม เป๋นลำดับลำดา หื้อเป๋นอาหารใจ๋กับทุกคนทุกท่าน ฟังแล้วเป๋นอาหารใจ๋ เพื่อจะได้น้อมนำเอาบุญกุศลนี้ ส่งยู้ยังผู้มีพระคุณ เป๋นต้นว่าป้อแม่ปี้น้อง สัมพันธ์กัลยาณมิตร สัมพันธ์กัลยาณ ไว้แก้วแก่นไท้ จนตื้อตนจื้อศรัทธา เป๋นปฐมวันตนาก่อนแล นะมามิธัมมัง ผู้ข้ายอประนมก่อน ขาบไหว้พระแก้วแก่นไท้ อันจื้อสัทธัมโม นะวโรกุตตรธรรม คัมภีรปัญญา ปุตโธ ดวงผาเสริฐ 84,000 ขันธ์ปันเป๋นนิกายห้าหมู่ ขึ้นอยู่กู้ใบลาน นะมามิสังฆัง ผู้ข้าน้อยนมัสการขาบไหว้ แก้วแก่นไท้ อันจื้อสังฆัง ปะเสธัง อันผาเสริฐหื้อบังเกิดเนรปาน วันตัง ผจญแป๊มารหมด จากนิรภิไสย ตนตรงศีลใสบ่เศร้า เป๋นลูกศิษย์พระพุทธเจ้า จนตื้อศรัทธาอมิตา ตนจ๋ำบุญและจ๋ำโต้ษ ออกบวชด้วยศรัทธา ปฏิบัติมาบ่ขาด ตั้งแรกแต่มหาอัญญาโกณฑัญญา เป๋นเก๊าสืบเจื้อเผ่าสายมาตราบ เถิงกาละบัดนี้นา สาธุ อากาสัตถาจะภุมมาทา เทวานาคามหิทธิกา ปุญญังโน อนุโมทันตุ อายันตุ พนโต เทวราชา nāgā indo ca brahmā ye va lokapālā dharaṇī ca khuddā sirimābhidhānā āsa āvāsarakkā pubbakāladevā modantu varadānaseṭṭhe tasmā tumhe anumodamanā bhonto devasaṅghayo. ฟังราหมู่เตพเต๊าอันอยู่ด่านดาว เขตคงไคธรณีแผ่นผืนไตร อากาศกว้างโลกจักรวาลไพรพรหม แผ่นพินแผ่นพลิกกลมทุกเทศ ดาวด่านดงรีอันอยู่ในนาทีและย่านน้ำทุกเถื่อนถ้ำ และสระสรีตังดลยาและวันลี ปังคีรีปัปปะเต นาเก ครุเท อสุเร มากมวลมี ตังกุมภัณฑ์กันทัพพยักษ์ ตังอารักษ์มเหสีไตรลา อเวจีธิราชเต๊ายมพิบาล จตุโลกสี่องค์คารจอมเจื้องเจ้า ราชองค์อินทร์มนุษย์โลกเมืองดินอมรินทร์ จั๊นฟ้าจอกามา ข้าขออัญเจิญแล้วตังตั๋วกลม โสรมหาพรหมทราบรอดเนวสัญญา ผู้ข้ายอมือ 10 นิ้วตังหว่างคิ้วกายเกศา ขอไตรทิพย์ทวาราเยาะย่อง เยี่ยมขาบวันตีพนมอัญชุลีพิวาท ไหว้โมทนาเซิ่งวรากิยาตาน แห่งผู้ข้าตังหลายอันได้หื้อตาน ธรรมนิพพานสูตรในวันนี้เป๋นวันเดือน 12 เหนือ ออกหรือขึ้น 13 ค่ำ แล้วก็ขอใส่ใจ๋จ๋ำเขียดเขียนไว้ ในสุวรรณปัตตาหลาบล้านคำ นำไปเตสนา ใค่อ่านหื้อนาบุญเซิ่งนี้ส่วนเซ็งซา ปรากฏแก่เตพเต๊ายะอมรา เมื่อใดผู้ข้าตังหลายจุติเมี้ยนมรณา จักขาดจากขันธะตังห้า ขอหื้อมื่นต๋าหันผลาบุญ ตานต่อหน้าเป๋นดาบติ๊บเถียนกล้า นำไปสู่เสวยผลเตจะกุศลมะทะละผลบุญตานแห่งผู้ข้าตังหลายอันได้หื้อตาน ได้เตสนาธรรมนิพพานสูตรในกาละวันนี้ยามนี้นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อัจจโย โน ภันเต อาจักขมะ ยะถาพลัง ยะถามูฬหัง ยะถากุสลัง เย มะยัง พุทธา ธัมมา สังฆา กัมมะฐานา ทายกา จริยา สังคเตสุ รัตเนสุ อะตีเต วา ปัจจุปปันเน วา ยะทิ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมะทานะการะ วา มะการิมหา เต มะยัง อัจจยัง อัจจยะโต ปะฏิคคัณหันตุ ขะมันตุ อายะติง สังวะระยามะ อายะติง สังวะริสสามะ นะ ปุเนวัง ปะฏิการิสสามะ กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะ โทสัง อสัญจิจจะ โทสัง สัพพัง โทสัง ขะมันตุ โน เอาละ ญาติโยมท่านสาธุชนคนดีทุกคนทุกท่าน ได้โอกาสยอเวรเกณฑ์ถวายธรรมนิพพานสูตรอันหมายหมายมีโยมแม่กัลยา สุนินหงษ์เนาะ ตานหาบุรพชน รัชกาลที่ 4 รัชกาลที่ 5 พระนเรศวร แม่สุพรรณกัลยานะ เจ้าป้อเจ้าแม่ เจ้าปี้เจ้าน้อง เจ้าปู่เจ้าย่า เจ้าตาเจ้ายาย เจ็ดเจ้นตระกูลเป๋นเก๊า เก้าเจ้นตระกูลเป๋นแดน แสนเจ้นตระกูลเป๋นหมาย รวมเถิงป้อครูสุเทียน แม่ครูสายศิลป์ เหล็กยองบ้านดงหลวงตวย ตลอดจ๋นญาติโยมสาธุชนตังหลาย ค่ำแลงวันนี้ฟังพระธรรมเตสนา คงจะบ่ได้เปิดสายหน้าไมค์เนาะ กำเดียวก็จะไปธุระแถมเมาะ วัดสะปุงน้อย เปิ้นนิมนต์ไปร่วมกิจก๋านงานครบรอบ 131 ปี๋ ครูบาเจ้าอาอ้ายเนาะ อินทปัญโญ ครูบาเจ้าผู้ทรงศีลสุตาธิคุณ ค่ำแลงวันนี้ก็ได้เตสน์เตสนาธรรม บรรดาเจ้าภาพเจ้ากั๋นตังหลาย เจ้าภาพขันข้าวทุกคนทุกท่าน อาตมาภาพได้อย่างใดก็ขอหื้อญาติโยมได้แบบนั้น บ่เต้าแต่นั้นนะ วันนี้วันเกิดแม่หลวงสายฝน จันทร์คุณะตวยเนาะ หื้อ 120 เอาไปเหีย 100 เอามาหื้ออาตมาเหีย 20 แม่เกียงคำ โยมอ้อย พรวดี ปี้น้องห้วยส้มเนาะ แล้วก็ปี้น้องหนองจังคืนเนาะ ตลอดจ๋นโยมแม่ทองคำ ตลอดจ๋นแม่แม่ตังหลายตี้ฟังรายก๋าน ตังเอ่ยนามและบ่ได้เอ่ยนาม ค่ำคืนนี้ได้ฟังน้ำฟังธรรมเรียบร้อย ก็ขอหื้อเป๋นตบะเดชะ เป๋นพลวปัจจัย เป๋นอุปนิสัยนำส่งคุ้มครองปกป้อง หื้อต้านตังหลายอยู่สุขสบายกั๋นทั่วหน้า ตั้งอกตั้งใจ๋ฮับปอนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจังวุฑฒาปจายิโน โส ญาติธัมโมจะ อะยัง นิทัสสิโต เปตนะปูจา จะกตา หุลาลา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ จะยะภะวัง จะยะสุภะมังคะลัง จะยะโสตถี ภะวันตุโว พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พะลัง ขอเจริญ